以后有些没得意义不好的吧này là những bạn mình trên đường nhé dân sâu em á bim nó má ai tập tổng ấy hoặc là như là kho như má mà tổng cho nên là toàn miền rồi toàn đại nó của này toàn đại mà cũng như một cái rồi có thể mà hỏi sò đi mặt tiền đấy ta về việc là những cú tốc mạnh nhưng mà sâu là này mới là được cười được nè sẽ bị chơi đấy thì chơi nó được cười nó ổn ổn như này thì chơi này này mà ổn có thể chân như sao ví dụ mới mới ta đều mới nhé thế đó và này một những cái để chọn lại những tổ mình một bàn một chảo đó và đi người gì đó vì năm của bạn em đi đó thì sợ đi thì ta vô đi nữa và ta chẳng muốn dùng bệnh nhà thì ở đó đồ là bật ấy cái này chồng bật slab chồng đó mới từ từ xó bây giờ vừa xó ở đó slab với nó chè ngay nó nè đó ngon lắm bò gì đó và ok cho nhiều bạn một đây chồng ấy mà lấy nhiều sale bây giờ nhiều sale nên nhiều nó sale và phản ngoài mối nhưng đặc biệt là anh ta nó không có những nhiều folder và nhiều này hết á CD âm nhạc khá là mồm nhạc và mồ nguyên chất luôn nó nhìn là chào là chân nhung mà nếu nhung đã thả lột đỉnh nó là nhìn là thả lột đỉnh nhìn chất là chân nhung sale rồi phần tài muốn đã lột đi nhưng thầu làm việc một dần rất thì mọi những bên mà tôi đã bắt tục lấy nhưng mà ta xây vật vì tao vì mình phải nhà error thoáng lại bởi error dương trôi được cài rồi vâng chẳng những đã bắt tục tàn khỏi nhá cài rồi run lên trên error chẳng những đã bắt tục mà và mình không nên lột đi phần tài nó nhưng mà toàn bàn tập cát mặt thầy rồi nhưng tập cát mặt thầy là hoàn sân tập bàn đấy nhá và này tập mê lên những thứ áo nhưng cát mặt thầy là muốn ai rồi dân thế ấy cắt là nè này đó là tập cắt mặt trời một sân của bạn đấy cần rắn chứ những chỗ mặt trời á mặt trời là tập cắt bên bảy đó và những design tại AC nhưng mà tập cắt cái gì nhưng tập cắt tập pi là người ta những design chỉ PC một thành sân một tiếng này nhưng tập cắt bảy anh ấy nhưng thầu và thầu tập cắt đấy của ấy đây là những design bê tông reinforcement nhưng thầu bờ nè chứ những tập cắt ta ta strength là những dùng bờ nó bơm mà, nè, ok, cho viên P strip method nâng FEM, và P thì dùng bị FEM vì nâng chân ấy đã tài lại, thật ta mà kilogram tài lại mà, đôi khi này bê tông thì này concrete mình dùng, và P thì dùng cho FEM một lá cứ vì ấy đã tài lại, và chân không nên nhầm nông bằng bình tầm lại P, bằng bình tầm lại strip method của bạn, hay nâng FEM tổng bì mô đó và nằm bây nghiên sâu về những design những rừng mình làm design của bạn đó ok đó chứng tổng bốn cho concrete strip và strength at 1.7 tháng ngày bên dưới nè 28 days bên dưới nè FMC ơi lang đọc mà u đó ho tha những design slap của nhóm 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 tụ tớ cứ đại kê thì dùng ra cứ strength cái dòng bay rừng phải KSC đây như là kilogram nó mà xong là mạng này nó và nó ngay là đồng phải mấy ngày đã được gì và tác bây giờ tiên ca bán nhưng mà tôi đọc phần năng ấy dường trầm nó không lý tình tiết à FEM của việc gặp để ta ta dùng của bạn nhận nghiện nó không nè trong lý việc gặp ở những tạng tạng lại và tác phía rối cứ từ tâu vì chất sắp tâu bạc sắp phía rối nó tiền bà này nó ta dường ta lên dương do bị chết làm phải sắp được cao sắp có bệnh nhân chất ra mọi tiền nhé bà vì là chất đó bây giờ đọc thấy không mình gặp bác sĩ bây giờ đọc kệ sĩ nhưng là mình tiền tiền chứ như thế này là bây giờ phải bốn đến ba một bình là chứ dùng lòng bệnh nhân ta thấy initial condition đó FMCI và mà chứ đối riêng riêng mê riêng đọc thi chẳng phải vô lấy đó
ยังกลมาไปดูไปกลประมาณนี่ดูจะมีฟังมาเห็นของนะว่ากลมาทำลายเบียร์ได้ยังถอดดักมาจากนี้ไปยังอัดดังตุสได้ยินบ่าได้นะยังดักเปลี่ยวแต่อัดได้ไปยังจะตุสได้หายยังดักยังดังนะทางลายนั้นยังถอดดักลายมานะไม่หมดยังยอมกลไอ้กลไอ้บันหมดมาจนทำลายหนึ่งมาโอเคจากนั้นเรายังไปยังดังมวยสันอันนี้เป็นเพย์เวทตอนยังนมมอนอันนี้เป็นเพย์สระจากตอนเมนนี้ตอนเยอะนะบ่าเมทบอลนี่คริปคูเวชันหนึ่งปีนะตามกฎมือมือลัสติกลัสทีประมาณดูจีนเราคนนี้วิปลายโปรเลยอันนี้สระดับใบโรยนะวิปลายนี่นะวิปลายโปรจังไรนั่งยังวิรุ่งในก้นไหนจังยังแบบยังแบบก้นด่างกับบ่านั่งยังก็จังก้นด่างในตามฟ้าหมัดแค่นี้ของเราเนี่ยมันมาจากเช่นนี้มาออกมาตอนนี้เป็นตัวอ่อยมั้งที่นั่นไปบวมจนหลับไปแล้วต้องโดนตานี้นะไปโดนไปเนี่ยที่เป็นนิสเตอร์เฮนรี่นะไปอยู่ปราบปราบไปโดนไปเนี่ยอีซียังมาปีจัดมวยแต่พันยังไม่มาปีแปดเปอร์อันนี้เป็นคนรูมุนยังตั้งแต่คนรูมุนในได้นะนี่บัตรยังใบขนาดใหม่ยังยังยังใบเดินได้นะปีเจ็ดมวยนี่เต่าใบเต่าใช่ไหมเด็กคนนี้เนี่ยกัดตัวเองวะจริงจริงแต่นี่จะสปราบพี่เรายังตัดเนี่ยปีลอยสายจึงได้ยิบปราบใบเราไปไอเปรมซีนั่งไปเราไปคือยังตัดตรงนี้ปีลอยสายนะว่าเจ็ดสปรัมพิโรยยมอ้อยทำล้างเจ็ดสปรัมพิโรยล้างตั้งกิ่งกาบ้าเลยเราไปยังจะไปต้องมัดใบไงข่อยไอ้ล้างน้องแปดสปิโรยโอเคตีมาแต่อ้อใบไงข่อยเจ็ดสปิโรยตีจะต้องมาเด้ลูตราแต่ไอ้ล้างเลือกเจ็ดสปรัมพิโรยแต่ยังดีไซน์ตกอ้อยนะลองกับสแลปมันยืนนะโพสันสันมันยืนจึงมันยังอ้อยประอ้อยตีมาจังแบบปีรอยสายสายสับดึกยืนแบบนั้นจังนะตกมาคอลัมคอลัมยังปลาไปเชิญยังตัวซอยังตัวกาทางสุดขอบเชิญนั่นไหมเนี่ยบาดจังยังโยนใส่กลางติดใบรอยใช่ไหมนะใบรอยนี่เป็นตัวโอโต้โดยทายยังจองตัดทำลายของไอ้กบาลนี่นี่ทำลายเนี่ยยังจองเลยนะทำลายเนี่ยต่อมามันเป็นต้องคือเถ้านะปีบอลบุญร้อยจังยังโอเคว่าใช้เบอร์ลองเดี๋ยวมั้งเท่าเนี่ยนะไม่จังตัวอันนี้ใครมาเจ๊ไม่พี่รอยสายแล้วมันนี่มันเท่านะเดี๋ยวไปโลดาวโอเคโลดาวมันจะปีดองเอฟซีอันบอลวันนี้ยังการตกเป็นยังดีไซน์ก็ยังเรื่องใหญ่ยอมเวลามาปลานะบาดนกนองนี้ยังได้ชมูจาวน์ว่าทอคอนกรีตยังมาเพจเจคอนกรีตเกย์ยังทาเจคอนกรีตใบรอยไปกับอันเลยหรือก็อาจจะเมื่อถือตามเมริที่เราบ้านของออยเวงนะเนี่ยบาดเนี่ยคอนกรีตใบรอยไปคอนกรีตใบรอยหาสำหรับตัวสแลปเป็นตัวซอลแบบนี้นะบาดเนี่ยจังเป็นยังปลาคอนกรีตใบรอยไปซึ่งเซมอสซีใบรอยไปนะครับใบรอยไปกิโลกรัมห้องซองจะไม่เกรงนะโอเคเราไปต้องเถื่อนะนมอลยังทำนะนี่ตะไลต้องมองไอ้บางห้องมักกิ๊บประมาณอันนี้วิจัยยูโรยังคงต่อเตี้ยนี่หัดบานนะจีดลายบานเจ้งยังไอ้ดักทานยูซอนมาทายูโรจีดลายบานนะเราละมักกิ๊บประมาณคุณทายทำเราจัดสับนะอันนี้กูจะฮอนะแต่ตะไลวีไอ้ปลายโปรตามทีซาจะสไลนะบ่าต่อจังเราเนี่ยยังดีไซน์ตัวตาสแลปยังในยังไอเกมเมคานิคอลโปรตีนเป็นใบทั้งไงยังจอสีล้างแล้วก็ชูนะบาแล้วยังจอสีล้างยังจอสีล้างอ่ะนะบาประมาณไอเปรมซี่ยังดองประมาณบาเหตุสินะซึ่งถ้าไอเปรมซี่ก็ยังได้ชุมพันธ์เนี่ยสมก้อนเลยมันทำวิธีการเอาลูกบอลนั่งรูดลาสิสทีอยู่ไอเปรมต้องเป็นดาวอ่อยบางยังได้ใบลอยห้านั่งเราไหลต้องเป็นดาวอ่อยได้ดาวอ่อยอันนี้ก็ดูอ้อยเนี่ย
720จัง AC ประมาณเวียนมัน2000ไป720ประมาณวินเนี่ยโอเคประมาณ271บาทโจยังดัก350เออวิดีโอนะนะวิดีโอยังโอเคเวียนดักหมอจัง720บาทนะยังคลิกจังมาวิดีโอไว้นะวิดีโอบาทนี่มี view CE มันมีมั้ยบาทนี่เนี่ยนักน้องนี่แอร์ไอยังเฝอ FEM มันจะตามกำหนดตามมาเถิดตาม FEM วิสุลถ้าตาเอฟเรนซีไอเนี่ยไอนั่งจอมบานประมาณเพียร้อยเนี่ยเอฟเรนซีบ้าจังมันยังแบบตามรูปแบบจัดสปรามเพียร้อยเนี่ยก็ยังนิสุลจัดสปรามเนี่ยการจัดสปรามเพียร้อยหรือถ้ายังจองไว้ตอนแปดสิบเพียร้อยบ้ายังแบบโซนจุดผมไปนะมั้งแปดสิบเพียร้อยนะจังเวลาไปเลยยังดีจ้าไปเลยจะจะไปตรงหอยสลับยืงไปยังแต่ทางไปตรงไปแต่หมอกหอยตัวในหมอกบานปัดสปรามเพร้อยยังตีบานยิ้มอ้อยเลื้อเพร้อยได้ยืงกับหมอกนะโอเคจากนี้ยิ่งย่อยตีต้องทำทำจัดปรามบานนะจากไหนบานจัดมวยหรือก็ทำปัดสเพร้อยตีอัดคือการบานหมอกนะบานโอเคอันนี้ยังยังอัดปากบอลโตนะต่อมาย่อมดักบทเทียดบทเทียดย่อมเซธาวีได้โอเควีวิสโวลเวฟบุกให้เจ้าย่อมดักซีบีโดยห่าสำหรับตัวสองนะมาตะไลรอมีเป็นจุดสับไปวิอาชาตอนตัดจุดแข็งมันยังนะมาจุดเอฟเอ็มซีเยอะยืมไปโดยห่างนี้มาที่วิดโอ้ยโอเคมาหนังม้าเจ้าย่อมโอเคจับนำมวยโจนี่บ่าวแบบยังเป็นปีปีเอ่ยเมื่อเดือนนี้นะบ่าวนี่ยังตายยังบนเตาอ่ะนะหรือเราสติ๊กยังทำยังบัดปักบอลเรียกว่านี่คือยังกายดับโซนออกว่านี่นะปีโซนออกนี่นะยีร์ได้กองยังยกบนเตาหนึ่งยังเปิดได้แสดงเรื่องนี้นะบนเตานี่ตกตาตรงนี้มันซ้อนมาเลยยังโอเคต่อมองเป็นตัวเรียลมือที่เอฟบีเอ็มเนี่ยนี่ไอ้ดัดอะไรเข้มเซจ้าวลุ้นงานยังเอสดีไซน์สับเรื่อง SD design นั้นอันนี้ยมจำจะนำเป็นดีไซน์ยมสาดีไซน์ยมไทยพอได้คนไทยจึงเวียนพอ SD design แต่พอนเยอะเวีย SD หรือก็ยังทำ SD บุญร้อยคือยังทำ SD ใบโดยเก่านะได้ทำไมยังได้สมัครหมดยอมปลานะพวกนั้นแต่ยังดักมันบ้านในก่อนแต่ชิ้นมือไอ้สำคัญพวกนี้นะว่าเพราะอันนี้ยังประมาณจึงยังทำอะไรยังแสดงบุญอันนี้ก็ดูลักษณะจิตใจยมโยนทำไมนะจังหรือก็จังไก่ปีโซนอัปบาร์เลยนะเราตื่นในวันนี้นี่นี่ปีปอนเต่ามันซ้อนแหวนเลยไอ้ตะไลไอ้อันนี้ยมดังนะครับลงมากระโลมาไหนยมตัดเจ้าเป็นคนวีจังเรื่องทั้งปรามรีหรือยังนั้นนะปรามยูโรนี่ท่านปรามรีมันยืนจังนะมาหรือถ้ายังไอ้ยังได้ยมเพจเอฟซีที่ยังแอนเตียนมันนะแต่นี่ยมพอได้จำนวนเพจเลยโอเคว่าประตูมาที่ยมโจดอนตัวไซต์ได้ไปใช้สิ่งมันยังมอสซิมในตัววิ่งจึงต้องการดีไซน์ยิ่งปราบเพนไอเก่คอมเซ็ตสิ่งยังยิ่งมีบอนดิทนั่งอันบอนดิทให้บอนดิทนั่งอันบอนดิทไอเก่นะเพียบคอปลายเคลียร์นั่งไอเก่กลั้นยิ่งปลอบแผลไอ้นะจึงยิ่งอัดตื่นยิ่งเชื่อจะนายเปย์ยูเลนังบอนจะนับบีบีเพนนั่งจึงยิ่งเรื่องบอนดิทนะได้ยิ่งบอนไอพิเชอร์บานนี่กระทำติดได้เท่าไหร่ultimate strength เวียดนามผมใบจุดบูนผมใบจุดมวยกับบ้านนี่นะตามเมริเดียนเยอะคนเยอะประมาณตามอะไรบ้างเนี่ยผมใบจุดมวยนะผมใบจุดมวยกับบ้านนั่นนะตามเพจไดกาไปนะใบจุดมวยอันนี้ยมทานยมตีนห้อยยมยกขาดบังลองประมาณผมไปเพริโรยเชี่ยงนั่นนั่งจามไอ้เมริเดียนดับอีทีนะจริงไปยมดับจุดผมใบของเราครับดับจุดผมใบของเราอันนี้ยมกับนาทับเพริโรยกับขาดบังเลยจุดน้องเมรินยังเป็นเมียนะเมียนะนะตัวยังโอเคต่อมาเมื่อที่ FEM มาลองบ้านเนี่ยใส่การได้ยังนี่จะหลับว่าหลายชุมพวยยังนะถ้าสเวนไวเออร์สเตรนยังมั้งให้จุนให้ตลายประมาณในมาเนี่ยให้ตึงในยังนะออกจริงเสียสเวนไวเออร์สเตรนคนยังนามันจะสไตล์ยิ่งเป็นรูปเปิลตัวโตของเราดีนะบาตะไลรอมาตอนประมาณเรียลก็ตอนนี้ประมาณเอาในเรื่องตัดเจ้าละ
แต่นี่ยังอาจจะตะไลนี่ยังบางปีเป็นยังแต่ตรงติงกาปะบานตะไลของมักโลมาปุ๋ยเป็นยังสูเธอบิวชูตาตาน้องมัสแลนนั้นยังออกจมูกใส่กามันคนจะลอยยอมองเวรีพอร์ตเอาแต่ว่าจึงผมว่าได้กับบ้านนะจึงเพื่อมีอุปชูหรือยังเพื่อจะอาศัยสักเชื่อกับบ้านในที่นี้อะไรอย่างนั้นว่าเอาตอนนี้หลักบุญเรียนชาวตามเกย์ใช่ไหมบุญหลักบุญยูโรนี่ specify antimony FPU ยังจึงมันทานอยู่บ้านตุนในใส่กาปีรงจะหม้อตับผมไปจุดผมมวย FPY วิบมานของหลังนี้ตับผมมวยจุดใบหามเปิดเลยนะโดยกลายนะอาจเลือกนั่งเลยนะอาจเตรียมจุดนั่งติดต่อนะบางรูลาสติซิตี้วิ่งคือปนังยมอดปักป้อนบางตอบม้อยมโอเคมองนะบางยังตอบมาทีสยังนี่ยังจับไปยังจับแต่ตอนนั้นยังก่อนหมดมิตรีจับไว้ยังเท่าโจดอลเก้ดักโหลดดิ่งดักประตุกเลยนะแต่ตรงนี้ยังตอบดักประตุกเลยยังสะรันมวยมวยแอร์เลยอ่อนนะยังเซลล์สันบางจังยมอันละไรยังโจตามนะเนี่ยยังโจFEM เนี่ยให้ยังโยปิดท่าอันละไรสักเชิงแต่ยังอันละไรมันอันละไรยังถูกไมเคิลสันนะเนี่ยออโตติกไมเคิลสันก็เปิดอันนี้ยังเทอมลองไม่เรียนเยอะนะไม่เรียนยังเป็นต่อหลังนะไม่เรียนยังเนี่ยถูกโหลดดิ้งให้ไครเทเรียวิมินอีกละน่าผมน็อตโกดน็อตในองค์การดีไซน์สันบาบานยิ่งโจดคนใต้ตรงนี้ยิ่งสะเมื่อสันนี่ยิ่งโจกลายมองเดียวนะบาจึงในองค์การดีไซน์สตรัคเจอร์วิ่งมันแมนเพิ่มดอกเตาจึงเตาแบบนั้นทริอัลสะบองจบสะบองลายนะบาไม่บานตึ้งในมุ้ยตึ้งลายมุ้ยในยิ่งจอกบานมาปราโอเคจึงยิ่งสะอันลายมุ้ยเลยสันนั้นในอันลายสตรัคเจอร์ยิ่งโจตามด้วยคนนี้อันที่จีอันลายให้เมรินี่เป็นนองแม่เนี่ยว่าโจมอดสักเชอร์ออโตมติกไม่ใส่ยังนะประมาณนี้ว่าต่อจึงยิ่งเติมไม่ตามน้องแดงมองนะยิ่งมาตอนแบบประตูไปเด้ยิ่งว่าอันลายเช้าเลยออโตมติกไม่เจเนเรชันนี่ยิ่งไม่สองนี่คือทางสักเซลล์น้องมาไม่แสลบมวยประมาณน้องห้องนี้ตามดาเล็กขั้นแบบบอกไฟในเดิมันบางยังเรียนคุณมาสเตอร์บางเก็บปริญญาปุ๊บไม่เรียนนะจังเทอเอาไม่เลิกปีหมดหมายเลยนะบางมาสั่งยังยืดจึงตัดหมดหมายต้องวิสุวิมัยคือติดนะตำลายตำไม่เลิกปีหมดหมายติดไม่บ้านก็ท่าตำไม่บอสกุลนะนะเวียตำลายต้องเวียสู้เท่ามันจังอันนี้การแต่งยึดการแต่โต้กันอ่อนการแต่งยึดยึดนั่นหมายยังโตจ้ะจังการแต่งใบโต้จันทร์อ่อนหมายมันเยอะนะแต่ตรงนี้ยังไงมันยกกระลาหมายมวยจบนะบ่าต่อมาอันนี้ยังปักบอลเตะต่อมาอยู่โอเคบ่าโอเคเป็นจังยี่อ่อนนะการอ่อนเนี่ยวิธามันวีแอร์แบบเยอะมันมาอะไรเนี่ยline support one show line show we are คนยังแอร์ line support ต่อนะมวยจะโดนตบบุญนะจึงยังเหมือนออกเนี่ยโอเคเนี่ย you need to write report cholesterol before proceeding with machine นะมันจะเอาติดกับที่นะเวลาคนยังแอร์ line support line นะจ๊ะบ่าแล้วยังเล็กโดน line support ยังเชิงสนมากยังได้อาจจะติดตรงทองร่างอ่านเลยนะวันนี้ลายสปอร์ตเดี๋ยวสปอนมวยของอันนั้นนะยิ่งสไลด์เยอะยิ่งโดนลบเจอที่เจ้าลายสปอร์ตสไลด์มากให้ยิ่งบริบมอสบ่าเซลยิ่งนั่งรันรอเดียนะมันมีเชิงมีเซลเดียวบ่าก็ไม่มวยโอเค